এবং আয়ুষ্মান ভিক্ষু সংঘ, উপাসক উপাসিকা তথা এবং যারা আজিয়ার এই আয়োজক, তারা সহ সকল প্রাণীর উদ্দেশ্যে আঁর জন্ম জন্মান্তরর এবং ইহজন্মর যে পুণ্যরাশি সঞ্চিত অইয়ে, সকল পুণ্যরাশি বেক্কুনর হিত সুখ মঙ্গল কামনা গরিনা, বেক্কুনর নির্বাণ শান্তি কামনা গরিনা, আঁর যাবতীয় পুণ্যরাশি দান গরি। যাইগই, ওদের যারা প্রব্রজ্যা দেওয়া যায় না, ও হারারে প্রব্রজ্যা দঅন ন যাইবো। তো এই গুণ তথ্যগুন জাইনতে অইলে অনারাত্তুন ত্রিপিটক যে ন হইলাম না, সূত্র, বিনয়, অভিধর্ম, এই বিনয় খণ্ডত মধ্যে মহাবর্গর মধ্যে সুন্দর গরি উল্লেখ গইজ্জে এরি, এডে মহাবর্গর মধ্যে যিউন উল্লেখ গইজ্জে, এত্তুন অনারা স্টাডি গরি লইবেন। এডে আবার দুই ভাগে বিভক্ত, উগ্গা অইলদে অনুপসম্পদা, মানে উপসম্পদা লইবার অযোগ্য, আর উগ্গা অইলদে প্রব্রজ্যা লইবার কি? অযোগ্য। হ্যাঁ, অযোগ্য। যেমন উগ্গা শ্রমণ অইত ফারিবো, ইতাত্তুন তো এক্কান হতার হতা, আর যাতে ভিক্ষু অইতো যাইবো, একবারে অষ্টপরিষ্কার পরিপূর্ণ গরিনে লইনে যন ফরিবো, কেন নয় না? তো এহন হতা অইলদে, যারা উপসম্পদার অযোগ্য, আর অইলদে প্রব্রজ্যার অযোগ্য, দুই ভাগে ভাগ আছে, দুই ভাগে কি আছে? ভাগ আছে। তো ইয়র মধ্যে হইয়ে দে শুধুমাত্র প্রব্রজ্যা দেওয়া যায় না, মানে তইলে প্রব্রজ্যা লাভের অযোগ্য ব্যক্তিগুন হইয়ুম দে এরিখানে, ওই বিস্তারিত আরেকগুন এতিক্কান আলোচনা ন গইজ্জুম এরিখানে, আলোচনা ন গইজ্জুম, শুধুমাত্র প্রব্রজ্যা যারা যারা লই ন ফারিবো বা যারারে যারারে প্রব্রজ্যা দঅন উচিত নয়, এই বিষয়ে একটু গরি আলাপ গইজ্জুম দে এরিখানে। তো 1 নম্বরর মধ্যে হই, যারা নপুংসক, তারারে প্রব্রজ্যা দি ন ফারিবো। যারা কিসুক? নপুংসক। তো নপুংসক শব্দর অর্থ হয়তো বোধ কে ন জানিত ফারে। অনারা ইজারা চিনন না, ইজারা? হ্যাঁ? এই ইজারা হয় দে ইসরা আরি। ইসরাও হয়, বা ইজারাও হয় চিটাইঙ্গা হতায়। এই তারারে বুদ্ধ প্রব্রজ্যা দিবার লাই মানা গইজ্জে। তারপরে দে যারাত্তুন কুষ্ঠ রোগ আছে, যারাত্তুন কি রোগ আছে? কুষ্ঠ রোগ আছে, ইতারারেও প্রব্রজ্যা দিবার লাই মানা গইজ্জে। যারাত্তুন বড় বড় বিষফোড়া আছে, বিষফোড়া মানে আঁরা কেঁচুফোড়া হই না ন হই, কেঁচুফোড়া অইত ফারে অথবা এরকম মানে বিষাক্ত ধরনর যে ফোড়াগুন আছে, এরকম যদি থাকে শরীরর মধ্যে, ইতারারে প্রব্রজ্যা দিত ন ফারিবো। তারপর অইলদে চর্মরোগ, চর্মরোগ মানে দত, একজিমা, খস, পাসরা, ইউন যদি থাকে, ইতারারেও প্রব্রজ্যা দিত ন ফারিবো। ইউন অইলদে প্রব্রজ্যা লাভের অযোগ্য ব্যক্তি। তো এর মধ্যে আরো হদ্দে ক্ষয়রোগ, ক্ষয়রোগ মানে যারাত্তুন ওই আড্ডি টাড্ডি ক্ষয় গিয়ে আরো বিভিন্ন ধরনর ক্ষয়, চামড়া টামড়া, মাংস টাংস ক্ষয় ন যায় না, এই ধরনর ক্ষয়রোগ যদি থাকে, তারারেও প্রব্রজ্যা দিত ন ফারিবো। আরো আছে দে ওই অপস্মার, ওই অপস্মার ইবা শব্দর অর্থগান অইলদে, আঁই হই, অনারা চিনিবেন না। আর চিটাইঙ্গা হতায় মিরকি বাই, মিরকি বাই, চিনন না অনারা? চিনন না, না? এই মিরকি বাই তাইলেও অই ন ফারিবো, তারারে গরাই দিত ন ফারিবো। মানে মির্গি রোগ এরি, কি রোগ হঅ না? মৃগী রোগ, এই ইউনক গরাই দিত ন ফারিবো। তারপরে দে রাজভৃত্য, রাজভৃত্য মানে হনো মিক্কাদি যদি চাকরি গরে বা হনো মিক্কাদি যদি এরকম বেতনভুক্ত থাকে, ইতারারেও প্রব্রজ্যা গরি দিত ন ফারিবো। ইতারারে কি গরি দিত ন ফারিবো? তবে সাময়িকর লাই যারা হয়তো চঅরি গরে, ইতারা সাময়িকর লাই প্রব্রজ্যিত অইতো চায়, তইলে সাময়িক ছুটি লইনে যদি আইয়ে, তইলে সাময়িকর লাই, কারণ ইবা হয়তো 1 সপ্তাহ থাকিবো, কিংবা কি 1 মাস থাকিবো, এরকম গরিনে যদি হয়, সাময়িকর লাই গরাই দেওন যায়। তবে এক্কেবারে যদি অইতো চায়, ইবা যদি হনো চাকরি বাকরি গরে, ইউন কিন্তু বেক্কুন সুন্দর গরি ছারিনে আইয়ন ফরিবো, তারপর ইবারে প্রব্রজ্যা দিত ফারিবো দে। যদি এক্কেবারর লাই অয়, যদি কি অয়, এক্কেবারর লাই অইলে এই ইতারারেও দিত ন ফারিবো। তারপর অইলদে যারা ওই ধ্বজাবদ্ধ, মানে নামজাদা কুখ্যাত ডাহাত ন আছে না হদিক্কেন, নামজাদা মানে নামধারী হদিক্কেন কুখ্যাত ডাহাত টাহাত ন আছে না, ইতারারেও প্রব্রজ্যা দঅন উচিত নয়। আবার যারা কারাভেদী, মানে কারাগারত্তুন ফালাই আই গিয়ে গই, মানে কারাগারর মধ্যে সরকারে বা রাজায় তারারে শাস্তি দিয়ে, ইতারা কারাগারর মধ্যে শাস্তি হিসাবে হডে আছে, জেলত হয় দে এরি নয় না, জেলত আছে, কিন্তু ইতারা এত্তুন হনো রকম গরিনে ফালাই আই গিয়ে গই, হনো রকম গরি কি আই গিয়ে গই, ফালাই আই গিয়ে গই, এই তারারেও প্রব্রজ্যা দিত ন ফারিবো, এই ইউনরে প্রব্রজ্যা দঅন কি নয়, উচিত নয়। তারপর অইলদে, আরো অইলদে যিউন ওই হত্যা গরিবার ফরোয়ানা জারি গইজ্যে, এই তারারেও প্রব্রজ্যা দিত ন ফারিবো। মানে বউতকে ন হয় না, তারে দেহন মাত্র অঙ্গে অঙ্গে কি হত্যা গরিবার কি গরা অয় দে, এরকম অর্ডার বা দণ্ডিত অইয়ে, এই ধরনর ব্যক্তি বিশেষ ইতারারেও প্রব্রজ্যা দিত ন ফারিবো। বুদ্ধ শাসন আসলে খুবই পবিত্র। এই হতিক্কানে ন জানি, ন বুঝিনে আসলে বউতকে সরহরাই ফেলাই দের। কিন্তু বুদ্ধ ধর্মগান বউত উচ্চ লেভেলর, একদম পবিত্র, অয় না নয়? পবিত্র। তো এই উনো প্রব্রজ্যা দিত ন ফারিবো। তারপর অইলদে যারা কষাহত, কষাহত অর্থ অইলদে যারা বেত্রদণ্ডে দণ্ডিত। বেত্রদণ্ডে দণ্ডিত মানি ধরো, হনো মিক্কেদি হনো এক্কান অপরাধ গইজ্যে, অপরাধ গইজ্যে দে সামাজিকভাবে এডে দণ্ডিত অইয়ে দে, ইতারে মানে 100 বেত দিয়া অইবো, হয়শো বেত? 100 বেত অথবা 50 বেত অথবা 20 বেত, মানে এরকম হতিক্কান শাস্তি দেনা ন দে। মানে ইতার দণ্ডস্বরূপ যে অপরাধটান গইজ্যে, অসামাজিক কাজ গইজ্যে, অসামাজিক কাজর ফল হিসাবে তারে শাস্তিস্বরূপ মানে বেত্রদণ্ডে কি গইজ্যে? দণ্ডিত গইজ্যে। এইরকম দণ্ডিত ইতারা যদি দণ্ড ভোগ ন গরে, ন গরিবার আগদি যদি ওই প্রব্রজ্যা বেলায় যাইলে, তইলে ইতারারেও কি দিত ন ফারিবো? প্রব্রজ্যা আদি দিত ন ফারিবো। তই লক্ষণাহত, লক্ষণাহত বলতে যারা সুন্দর লক্ষণ হতিক্কান বিষয় ন আছে না, যেমন আঁই হই, হতিক্কানরে এক্কেবারে চোরর টোরর ধরা ফইল্লে, ডাহাইতর টাহাইতর ধরা ফইল্লে, ইতারারে লোয়া গরম গরিনে, এক্কেবারে এন্দি গরম গরিনে দাগ গরি দে, এন্দি গরম গরি দে, এন্দি দাগ গরি দে, এরকম হতিক্কান শাস্তি আছে না নাই? বুদ্ধর আমলর মধ্যে রাজা আছিল তো, সে কারণে এই ধরনর শাস্তি কি আছিল? বিদ্যমান আছিল। এই ধরনর লক্ষণাহত যারা আছে, ইতারারেও কি বুদ্ধ মতে প্রব্রজ্যা দিত ন ফারিবো। আর অইলদে ঋণগ্রস্ত, ঋণগ্রস্ত মানে অনরা জানন না, চিনন না? ঋণগ্রস্ত মানে হজ্জ লইয়ে দে এরি। কি লইয়ে দেখো না? হজ্জ লইয়ে। হতিক্কান এহন তো বর্তমানে হজ্জর এমন ছড়াছড়ি অই গিয়ে গই, মানুষ গরিবত্তুন গরিব অই যার গই, ভিতরে ভিতরে উদ্দি শার্ট প্যান্ট ফেরি বেড়ার বটে সুন্দর সুন্দর, অন্দি ঋণ খেলাফির টাল, অন্দি ঋণ খেলাফির কি হনা, এন্দি হয়তো গরবার মানুষরে বালা ফলাইবাল্লাই মাংস দি, গোস্ত দি ভাত খার বটে, কিন্তু এন্দি হজ্জ, অয় না নয়? তো এতল্লাই অনরা এক্কিনি এই ঋণ লইনে মানে কি ভাত ন খাইবেন দেরি, কি ভাত নয়? মাইনষে হয়তো নয় না, হয়তো হজ্জ গরিনে কি ভাত খাদ্দে হনা, ঘি ভাত খাদ্দে। তো এরকম এই যারা ঋণগ্রস্ত, ইতারাও প্রব্রজ্যা লই ন ফারিবো। কারণ কিল্লাই ঋণ লইনে যদি প্রব্রজ্যা অইলে মাইনষে বন্যায় ন গরিবো, ইতে হজ্জর ডরে, হজ্জ দিবার ডরে, হডে উইট্টে গই দে হনা, ঠাকুর অই গিয়ে গই দে, অয় না নয়, ভান্তে অই গিয়ে গই দে। এনগরি হইবো না, তো বুদ্ধ ইউন তো জানে। হ্যাঁ, তো এইরকম ইউন প্রব্রজ্যা দি ন ফারিবো যারা ঋণগ্রস্ত। তবে যারা ঋণগ্রস্ত, আরেকখান বিষয় আছে, বর্তমানে এমন অইয়ে দে হতিক্কা মানুষ দুর্দান্ত চালাক অই গিয়ে গই দে, বেশি চালাক অইনে এহন নিজে হজ্জ ন লয়, হত্তুন প্রতিষ্ঠানত্তুন ওই আত্মীয় দিনে লয় দে, অয় না নয়? আত্মীয় দিনে লয়, এহন ইতি লইনে হন্দি হন্দি ফালাই যায়গই, শেষ পর্যন্ত বাজি যায়গই দে হনে, ওই আত্মীয় বন্ধু বান্ধব ইতারাই বাজি যায়গই। তো অনরা এরকম ভুলভাল হাম ইউন ন গরিবেন দেরি, ইউন বুদ্ধ মানা গইজ্যে, আঁই উজু গরি হইদ্দি রসালো দিনা গরি ন হইরেরি। তবে কি আর গাত টাত ফইল্লে এক্কিনি ফোরাইলেও গোস্সা বেজার ন অইয়ুন, উজু গরি বুদ্ধর হতা, কারণ নির্বাণ যাইতে অইলে বুদ্ধর হতার বাইরে চলিনে হনো নির্বাণ যন কি ন অইবো হনা, সম্ভব ন অইবো। তো সে কারণে উজু গরি বুদ্ধর হতাগুন হই দিদ্দেরি। এই যারা ঋণগ্রস্ত, ইতারারেও দিত ন ফারিবো। আর যারা দাস, দাস মানি এরকম কিনা গোলাম ন আছে না? কিনা গোলাম মানি ধরন ইতারা বেতনভুক্ত কর্মচারী, ইতি মাইনষত্তুন অলরেডি টিয়া লই ফেলাইয়ে, আঁই তোঁয়ারে 1 মাসর লাই কি গরি দিয়ুম? হাসিগেন গরি দিয়ুম। এরকম বেতনভুক্ত বা দাস কর্মচারী যারা আছে, ইতারা সরকারি হোক, বেসরকারি হোক, কিংবা হনো রাজভৃত্য হোক, যেই অইবক, এরকম যদি সরিত্তুন ইস্তফা ন দিনে যদি এরকম রাজভৃত্য অয়, এরকম দাসত্ব থাকে, ইতারারেও প্রব্রজ্যা দিত ন ফারিবো। তো এহন আরো অইল দে যারা কমপক্ষে 15 বছর ন অইবো। তো 15 বছর অইলেও আবার উজু 15 বছর নয়, এর ভিতরে 7 বছর অইলেও অইবো। তবে, উগ্গো তবে বিষয় আছে এডে। 7 বছর অইলেও ইতাত্তুন একটু চতুর চালাক অন ফরিবো এবং হনো মিক্কেদি ধরো একজনরে ভাত দিয়ে অথবা তারে ভাত খাইতো দিয়ে, উগ্গো হাউয়াইনে তাত্তুন ভাত ইউন খাই ফেলাইতো চার, অথবা এত্তুন কিছু ঠোঁরাইনে লই যাইতো গই চার। ইতাত্তুন এরকম বুদ্ধি উৎপন্ন অন ফরিবো দে, হাউয়া ইবা তাড়াইবার মতন কি অন ফরিবো? বুদ্ধি অন ফরিবো এরকম। তবে বুদ্ধি শুদ্ধি নম অয়, 7 বছর অইলেও কিনে হেগা বগা টাইপর, ইউনরেও প্রব্রজ্যা দিত ন ফারিবো। তবে 7 বছর অইলে ফারিবো, তবে ইবাত্তুন এক্কিনি কি অন ফরিবো? চতুর চালাক অন ফরিবো, বুদ্ধি সম্পন্ন অন ফরিবো। হমপক্ষে এরকম সামনে হানা দিলে, হাঁকাইলে, হাঁকিবারে লড়াইবার মতন, দুঁরাইবার মতন, দাবাই দিবার মতন, এরকম বুদ্ধি অইয়ে দে, এরকম অন ফরিবো হমপক্ষে। তই হমপক্ষে এরি। তই এই, তবে বছর হিসাব গইল্লে হমপক্ষে 7 বছর, আবার 7 বছর অইলেও যদি এরকম চতুর চালাক ন অইলে, ইবারেও প্রব্রজ্যা দঅন কি নয়, উচিত নয়। তই অনারা এক্কিনি ইউনো জানি রাখিবেন দের কেনে। তই এর ভিতরে আরো মা বাবার অনুমতির উগ্গা বিষয় আছে, মা বাবার অনুমতির উগ্গা বিষয় আছে, ইউনো এক্কিনি মনত রাখিবেন দেরি। আর অইলো দে অস্ত চিহ্ন, কিয়াত্তুন যদি এক্কান আত ন থাকিলে, কি ন থাকিলে হনা? আত ন থাকিলে, এই তারেও প্রব্রজ্যা দিন ন ফারিবো। পদচিহ্ন, কিয়াত্তুন যদি ফা ন থাকিলে, ফা হাডা আরে, ফা হাডা অক, ছিরা অক, যদি হন দে, ভান্তে অনে হাডা না হইয়ুন, ইতে হডে, হয়তো অপারেশন গরি না হাডি ফেলাই দেরি। তো হাডি ন যায় না তো এক্সিডেন্ট অইলে ছিরিও তো যাইত ফারে, না নয়? তো এক কথায় অইলো দে, হাডা অক আর ছিরা অক, ইউন অই ন ফারিবো এরি, মানে ফা নাই দেরি, এরকম ইউন অই ন ফারিবো। তারপর কর্ণচিহ্ন, মানে হান হাডা আরি, মানে হান নাই দেরি, হান হাডা ইউন অই ন ফারিবো। তারপর নাসিকা চিহ্ন, নাসিকা চিহ্ন মানে যারার নাক কি অই গিয়ে গই? মানে নাক হাডা আরি। নাসিকা চিহ্ন ইউন অই ন ফারিবো, নাসিকা চিহ্ন ইউন অই ন ফারিবো। অঙ্গুষ্ঠ চিহ্ন, মানে অঙ্গুষ্ঠ চিহ্ন মানে আঙ্গুল চিহ্ন, মানে আঙ্গুল নাই। এই ইতারাত্তুনো ইউনো অই ন ফারিবো। বৃদ্ধাঙ্গুলর মাথা ন থাইলে অই ন ফারিবো। এনে ফাঁচত্তুন আঙ্গুল উগ্গা যদি ন থাকে, ইয়ো অই ন ফারিবো। তারপর আরো এক্কান আছে, ইয়ান অইলো দে আত্তুনর আঙ্গুল ইঙ্গুন যদি এরকম ওই আঁরা হালা বাদুর, বাদল হই দি না কি হই দি? বাদুর হই দি। ওই উড়ে দে, ওদিকে রাতিয়া, রাইতর আঁধারর মধ্যে, ফাঁকা ইউন এরকম গরি নে, তো এরকম হদিক্কানর আত হদিক্কান আছে দে, এরকম ওই এরকম বাদুলর মতন কি, ওই মানে লাগাইয়ে এরি, লাগাইয়ে। এইরকম আঙ্গুল বিশিষ্ট ইতারাও অইত ন ফারিবো, ইতারারেও প্রব্রজ্যা দঅন উচিত নয়। তারপর অইলো দে যারা কুজ্জ, কুজ্জ মানে যারা গুজা দিনা আঁডে এরি, যারা কি দিনা আঁডে হনা, গুজা দিনা আঁডে, ইতারারেও প্রব্রজ্যা দঅন উচিত নয়। তারপর অইলো দে বামন, বামন মানে আঁরা ওই বাইট্টা হদিক্কা মানুষ ন থাকে না, এনে স্বাভাবিক বাইট্টা ন, হদিক্কা এনে আঁরা চাংমা হতা বাক্কন হয়, এডে কি হয়? বনা, বনা। এই বনা মানুষ যিউন আছে, ইতারারেও প্রব্রজ্যা দঅন উচিত নয়। তবে কিয়ার রঙে যদি এডে গাত টাত লাগি যায়, অনারা গোস্সা বেজার ন অইবেন, উজু গরি বুদ্ধর হতা হই দিদ্দি। উজু গরি হার হতা হনা? বুদ্ধর হতা, ইউন প্রব্রজ্যা দঅন উচিত নয়। তারপর অইলো দে যারা গলগণ্ড রোগ আছে, গলগণ্ড রোগ মানে হদিক্কান গলা ফুলা রোগ ন আছে না, এন্দে গলা এঙ্গুর ফুলি যায়গই দে, এই গলা ফুলি যায়গই দে, এরকম রোগওয়ালা মানুষ ইতারারেও প্রব্রজ্যা দঅন কি নয়? উচিত নয়। তারপর শ্লীপদ, যারা আঁইট্টি ঠিকভাবে ফা ইয়ন ফালাই ন ফারে, এইক্কে ফা দিতে ওইক্কে যায়গই, এইক্কে ফা দিতে ওইক্কে যায়গই, এই তারারেও প্রব্রজ্যা দঅন কি নয়? উচিত নয়। আর যারা দুরারোগ্য ব্যাধি, দুরারোগ্য ব্যাধি মানে যে ব্যাধিতে আক্রান্ত অইলে ইউন আর হনো কি ন অইবো, উপশম ন অইবো, এই ইউনরেও কি প্রব্রজ্যা দঅন উচিত নয়। আর যারা পরিষদ দূষক বলতে এরকম চেয়ারা দি বিকৃতি, একবারে ঘুমুত্তুন উডি না যদি অথবা হঠাৎ গরি দেখিনে, চেয়ারা সুরত দেখিনে ডর লাগে দে, হদিক্কান এরকম হদিক্কান চেয়ারা আছে না নাই? এই ইউনো বুদ্ধ মতে যেমন ধরো মুখর মধ্যে ফোড়া ফোড়া উঠি, মানে গোলা গোলা উঠি, দেখিলে বিকট আকৃতি, দেখিলে এক্কেবারে ভয় ভয় লাগে, হঠাৎ গরি গুরা ফোয়া টোয়া দেখিলে হঠাৎ গরি হাঁদি উডে দে, এরকম হদিক্কান বিকৃতি চেয়ারা আছে না নাই? এই ইউনো বুদ্ধ মতে প্রব্রজ্যা দিবার লাই মানা গইজ্জে এরি কেনে। আরো যারা হানা, হানা মানে চোখ হানা, আর চোখ কি হনা? হানা, ইতারারে দিবার লাই মানা গইজ্জে। আবার চোখ টেরা, অতিরিক্ত টেরা অইলে ইতারারেও কি বুদ্ধ প্রব্রজ্যা দিবার লাই মানা গইজ্জে এরি। তারপরে তো কুনি, যিবা ওই পায়ের নখ বা আঙ্গুল এক মিক্কাদি সম্পূর্ণভাবে চ্যাপ্টা, এই ইউনো দিতু মানা গইজ্জে এরি। হদিক্কান পায়ের আঙ্গুলও হদিক্কান আবার একসাথে জোড়া লাগাইয়া হদিক্কান থাকে দে, এই ইউনো প্রব্রজ্যা দিত ন ফারিবো। তারপর হঞ্জ, হঞ্জ মানে ওই হঞ্জ মানে লেঙ্গা লেঙ্গা আঁডে দে এরি, লেঙ্গা লেঙ্গা আঁডে দে, এই জাতীয় ইউনরেও দিত ন ফারিবো। পক্ষাঘাত, পক্ষাঘাত মানে বড় ধরনর আঘাতপ্রাপ্ত, যে আঘাতপ্রাপ্তর দ্বারা ইবা আর লড়ি চড়িত ন ফারে, ইউনো বুদ্ধ তারারে প্রব্রজ্যা দিবার লাই মানা গইজ্জে। ইর্যাপথ রহিত, ইর্যাপথ রহিত বলতে বুঝাই দে, ইজ্জাপথ রহিত, ইজ্জাপথ রহিত বলতে বুঝাইয়ে দে, ধর ইতি বইতো দিলে ভালা গরি বইত ন ফারে, তিয়াইতো দিলে ভালা গরি তিয়াইত ন ফারে, ফুইত্তো দিলেও ভালা গরি এক্কে এক্কে গরিনে ভালা গরি শুইত ন ফারে ঠিকভাবে, তারপর আঁডিলেও ভালা গরি কি আঁডিত, মানে চারি ইজ্জাপথে তারাত্তুন কি অর, অসুবিধা অয়। ইজ্জাপথ রহিত, এরকম চারি ইজ্জাপথর মধ্যে এক্কান ইজ্জাপথ যদি রহিত অয়, মানে রহিত মানে ঠিক ন থাকিলে, তারারেও কিন্তু প্রব্রজ্যা দিবার লাই মানা গইজ্জে। আর যারা জরাগ্রস্ত দুর্বল, জরাগ্রস্ত দুর্বল মানে অতিরিক্ত বুড়ো অই গিয়ে গই, বুড়ার কারণে তারা একেবারে দুর্বল অই গিয়ে গই, আর আঁডি চলিত তেমন একটা ন ফারে, তারারেও প্রব্রজ্যা দিবার লাই মানা গইজ্জে। কিল্লাই? কারণ বেক্কুন তো দুঃখত্তুন মুক্ত অইবার লাই অয়। তো বুড়া হাডালে যদি ইবারে প্রব্রজ্যা গরাই দিলে, ইবারে হনে চাইবো, অয় না নয়? কারণ ইবারে যদি চাইতো চায়, তো এখন যার দিনে মানে দেখাশোনা গরাইবো এরি, ইতিও তো দুঃখত্তুন মুক্ত অইবার লাই কি প্রব্রজ্যা অইয়ে দে। তো সে কারণে অতিরিক্ত বুড়ো অই গেলে গই, জরাগ্রস্ত অই গেলে গই, ইতারারেও প্রব্রজ্যা দিবার লাই মানা গইজ্জে এরি। তো যারা অন্ধ, ইতারারেও দিবার লাই মানা গইজ্জে। আবার যারা বোবা, যারা কি হনা বোবা, ইতারারেও দিবার লাই মানা গইজ্জে। যারা হানে ন শুনে, ইতারারেও বুদ্ধ প্রব্রজ্যা দিবার লাই মানা গইজ্জে এরি। তো এইভাবে যারা তোতাই, যারা কি অতিরিক্ত তোতাই, ইতারারেও কিন্তু বুদ্ধ প্রব্রজ্যা দিবার লাই মানা গইজ্জে এরি। তো এই সংক্ষেপে, আরো কিন্তু বিস্তারিত অনারা যদি জানতে চন, তইলে মহাবর্গত মধ্যে, মহাবর্গ ইবা হডে আছে, মহাবর্গ অইলদে বিনয় পিটকত মধ্যে মোট ফাঁচ্চ খণ্ড আছে। হবা খণ্ড আছে দে? ফাঁচ্চ খণ্ড। কি কি? উগ্গো অইলদে পারাজিকা, পাচিত্তিয়া, চুলবর্গ, মহাবর্গ, আর উগ্গো অইলদে পরিবার পাঠ। তো এর মধ্যে যিবা মহাবর্গ হই, এই মহাবর্গর মধ্যে এডে এক্কেবারে উল্লেখ আছে, সুন্দর গরি উল্লেখ আছে, মানে হারা প্রব্রজ্যার যোগ্য, অযোগ্য ইন উল্লেখ আছে, এবং হারা উপসম্পদা ফাইবার যোগ্য এবং অযোগ্য ইনও উল্লেখ আছে। এর ভিতরে যারা কেস মামলা মোকদ্দমা আছে, ইতারাও কিন্তু প্রব্রজ্যা অইত ন ফারিবো। কেস মামলা মোকদ্দমা ন থাকে না হদিক্কেন, এই ইনও কিন্তু প্রব্রজ্যা অইত ন ফারিবো। তো এই ইন অইলদে প্রব্রজ্যা লাভর অযোগ্য ব্যক্তি। তো অনারা বেক্কুনে এই হতাগুন হই দি দি বেক্কুনর হিত সুখ মঙ্গলর লাই, এডে কেয়ার গাত ফরিবার লাই নয়। কারণ আঁই বর্তমানে বিভিন্ন জাগার মধ্যে এরকম প্রশ্ন উত্তর পর্বর মধ্যে বুদ্ধর রিয়েল বাণীগুন যেত্তে হইতাম যাই, এত্তে কেয়ার না কেয়ার কিয়ত ফরি যাগই, গাত ফরি যাগই, হয়তো দেহা যার দে ইতার নিজর গাত ফরের, অথবা ইতার কি, ইতার চাচা, জেডা, ভাইফুত, ভাই, মানে হত কেয়ার গাত ফরের। তো এই গাত ফইল্লে সহ্য গরিত ন ফাইল্লে, ইতারা হয় দে, ইউন বুদ্ধবাণী নয়। তো সে কারণেও আবার বুদ্ধবাণী নয়, ইয়ান যাতে প্রমাণ গরিত ন ফারে, এক্কেবারে হত্তুন হই, হন জাগাত্তুন হই, এক্কেবারে অধ্যায় সহ হই দি দেখিলে, নইলে আগানো বইয়র নাম হঅনর এত দরকার ন ফরে। বইয়র নাম হই দি দেখিলে, ওই এক্কেবারে ইয়ত্তুন স্টাডি গরি লইবেন না। কারণ এখন বর্তমানে অইলদে ত্রিপিটক আদি স্টাডি ন গরিনে, এক্কেবারে, ইউন ত্রিপিটকত নাই, এক্কেবারে এনগরি হয় দেও। এবং ইতে ত্রিপিটকর হউয়া খণ্ড আছে, ইয়ান হোঁসার গইল্লে ইয়ানও ন জানে। এই মাইনষেও হয় দে, তাই হইয়ে দে ইউন ত্রিপিটকত মধ্যে কি হনা নাই। তো এখন যিবা ত্রিপিটকর খণ্ড হউয়া ইয়ানও ন জানে, ইবা আবার মাইনষর দেশনারে হয় দে কি, ইউন তো ত্রিপিটকত নাই। তো এরকম অশিক্ষিত মানুষর সংখ্যা বাড়ি গিয়ে গই। অশিক্ষিত বলতে বুঝাই দিবে বৌদ্ধ ধর্ম বিষয়ে অশিক্ষিত অইবে, school college degree লাভ গইল্লেও এই ন যিবে এক্কেবারে মহাপণ্ডিত অইবো দে নয়, অয় না নয়? তো অনে চন না, বর্তমানেও বাংলাদেশর মধ্যে হত ডক্টর ডিগ্রি এক্কেবারে জেলত মধ্যে ফোঁসার দে, হডে ফোঁসার দে হনা? জেলত মধ্যে ফোঁসার, দায় ফরান বাঁচাইয়ে, অয় না নয়? তো ডক্টর দি ন অইবো, মূলত অইবো দে শীল, সমাধি, প্রজ্ঞার অনুশীলনে ইতাত্তুন পরিশুদ্ধ অন ফরিবো। ইয়ানেই খাঁটি পরিশুদ্ধ। তো এই